আমি তোমার ছোট ভাই। না, আমারে তুমি কুন্তা করা লাগতো না। তোমার মুখ অখান খুলো বা। ও, তোমার ও, ছবি তুল। ছবি তুলো। সিলেটের কানাইঘাটে পরনারীর লগে অসামাজিক কামে আটক এক, ধরিয়া মাফ চাওয়ার ভিডিও সামাজিক যোগাযোগ মাধ্যমে ভাইরাল। বিশেষ, সিলেটের কানাইঘাট উপজেলায় রাতের আঁধারে অনৈতিক কামে লিপ্ত থাকার অভিযোগে স্থানীয় জনতার হাতে এক পুরুষ আটক হওয়ার খবর পাওয়া গেছে। ঘটনাটি সামাজিক যোগাযোগ মাধ্যম ফেসবুকে ছড়িয়ে পড়ার পর থেকা এলাকা জুড়ে ব্যাপক চাঞ্চল্যের সৃষ্টি অইছে। স্থানীয় সূত্রে জানা গেছে, বেশ কিছুদিন থেকা কানাইঘাটের এক বাড়িত স্থানীয় এক বেটায় আসা যাওয়া করছিল। ঘটনাটি এলাকার মানুষের সন্দেহর চোখে পড়ে। গত কাইল রাতে গোপন খবরের ভিত্তিতে স্থানীয় জনতা উক্ত বাড়িত হাতেনাতে ওই বেটারে পরনারীর লগে আপত্তিকর অবস্থায় আটক করিন। আটক করার পর উপস্থিতি মানুষের সামনে ওই বেটায় পায়ের মধ্যে ধরি কান্নাকাটি শুরু করে এবং মাফ চায়। এই সময় তারে বলতে শোনা যায়, "ভাই রে, আমার ভুল অই গেছে, আমারে মাফ করি দেও, অইনবার মতো ছাড়িয়া দেও, আমি আর এহানো আইতাম না।" ধরা পড়ার পর কান্নাকাটি ও মাফ চাওয়ার এই দৃশ্যটি স্থানীয় মানুষে মোবাইলে ধারণ করিন, যা পরবর্তীতে সামাজিক যোগাযোগ মাধ্যমে আপলোড করা মাত্রই দ্রুত ভাইরাল অই যায়। ঘটনার খবর পাইয়া স্থানীয় মুরব্বী ও গণ্যমান্য ব্যক্তিবর্গ ঘটনাস্থলে আসি উপস্থিত হন। পরে বিস্তারিত আলোচনা সাপেক্ষে এবং ভবিষ্যতে এই ধরনের অনৈতিক কাম কাজে লিপ্ত না হওয়ার কঠোর সতর্কবার্তা দিয়া বিষয়টির প্রাথমিক ফয়সালা করা হয়। এই বিষয়ে কানাইঘাটের স্থানীয় মানুষে জানাইছেন, এলাকায় অসামাজিক কর্মকাণ্ড কোনোভাবেই সহ্য করা অইত না। অপরাধীদের বিরুদ্ধে আরও কড়া পদক্ষেপ নেওয়ার দাবি জানাইছেন স্থানীয় সমাজপ্রতিনিধি ও তরুণ সমাজ। ভুল করবা? হ্যাঁ? আমার কথা হুনো। আমি তোমার ছোট ভাই। না, আমারে তুমি কুন্তা করা লাগতো না। তোমার মুখ অখান খুলো বা। ও, তোমার ও, ছবি তুল। ছবি তুলো। ও, ছবি তুল। ও, ভাই, ছবি তুল। ও, মুখ খুলো, মুখ খুলো, মুখ খুলো। ও, ছবি তুল। বস, ওকে, ওকে, ঠিক আছে, ঠিক আছে। যাইও না, যাইও না, বেড়া খাইবা, যাইও না। তোমরা আগে কইছি। ওই বাজারো নিস না। বাজারো নিস না। আরে বড় মেম্বার, কয়েকবার ইয়ে সাউনি না। কে কিতা? এ যা। আমি তোমারে তোমার মানে চিনি না নি, বাবা রে বাবা। বাবা রে বাবা, আমি তোমারে ও হালে ইবিরা কইয়ার, বুঝাইয়ার যে বুঝো, দুজনরে ও হালে বুঝাইছে, কিন্তু মন শেষ পাচ্ছে তা না। হান্দাতাই বুঝানি ওর, কিন্তু বুঝ মানছে না। আল্লাহ তারা হইতরা সম্পর্ক আছিল হিসাবে দেখা। প্রথম বইন, প্রথম বইন, বাদে হইল। যে 24 ঘন্টা তারা মোটরসাইকেল দিয়ে টানো। আমরা মোটরসাইকেল দিয়ে সারা টানি, আমরা সারা চিনি কেন? তোমার বাড়ি কেন সারা চিনি? তুমি আজকে বাজার ফোন করে গেছো না? ফোন করে গেছো না? আমরা